1 কেজি কাঁচামরিচ একলগে আনি দিছলাম। এর লাগি সুন্দর করি আলাদা করি নিয়ার ফ্রিজিং করিলাইমু। ফ্রিজো যুদি থই দেই তে আস্তে আস্তে খাওয়া যাইবো। তো আজকে এক মজার কিতা রইলো আপনারার গেছে আর কি। আপনারারে আর কি দেখাইমু যেন আমি আজকে কিতা করমু। ই যে কাঁচামরিচ, অউ ইগুন আমি আতরাইছি কেনে জানইন নি? ধইয়া ধইয়া অউ বাটিত তুলিলিমু। আর ইনো জমছে ফ্রিজো কিতা মাছর কল্লা, ছোট মাছর আর কি, যেমন মখা মাছর আর কি। মখা মাছর কল্লা ইগুন তরি আমি কিতা করতাম, আপনারা, কিতা করমু আর কি, কমেন্ট বক্সো আপনারা সঠিক উত্তর যে দিলাইতা পারবা আর কি, তান তানর কিতা কমেন্টর রিপ্লাই দিমু কালকে, কালকে ভিডিও আর কি আপলোড করবার আগে বা পরে। এখন আমি শুধু আপনারার গেছে প্রশ্ন রাখলাম যে অউ যে দুই বাটি কল্লা দেখরানি ফ্রিজো জমছে, তো আমি কাঁচামরিচ অউ যে রাখছি বাটিত, অউ কাঁচামরিচ দিয়া অউ কল্লা আমি কিতা করমু? আপনারা মানে যা কিলা রান্দিমু বা কিতা বানাইমু, আপনারা কমেন্ট বক্সো যুদি আনসার দিলাইতা পারইন তে এক গুট্টা, এমনকি কমেন্টসর রিপ্লাই দিমু কালকে, যার যার মানে সঠিক অইবো, সঠিক অইলেও জানাইমু, মানে আমি ভিডিওর মাধ্যমে বা অঠিক অইলেও কইমু। তো আপনার কাছে আবারও প্রশ্ন আর কি, অউ দেখউক্কা লবণ বন দিয়া রেডি করিলছি, এখন আমি ইগুন কিতা করমু জানাইবা।